ओम शांति। आज के बाबार 3/12/2020 मुरली। आज के मुरलीर विशेष महावाक्य जे बाबा बोलছেন बच्चे তোমাকে মন বচন কর্ম দ্বারা খুব আনন্দে খুশিতে থাকতে হবে। তুমি নিজে খুশিতে থাকো, সকলকে খুশি দাও এবং মন বচন কর্ম দ্বারা কাউকে দুঃখ দিও না। তারপরে বাবা আজকে বললেন যে ডবল অহিংসক বাচ্চারা যারা হবেন তারা কোন একটা ব্যাপারে খুব অ্যাটেনশন দেবে। তো বাবা বললেন যে তোমরাই সত্যযুগে ডবল অহিংসক দেবী দেবতা হতে যাচ্ছ, তো তোমরা মন বচন কর্ম দ্বারা কোনো রকম কাউকে দুঃখ দিতে পারো না। যদি তোমাদের বচন দ্বারা কেউ দুঃখ পাচ্ছে তো এটাও একটা হিংসা হয়ে যাবে। তো খুব অ্যাটেনশন দাও যে যাতে তোমাদের মুখ থেকে কোনো রকম দুঃখদায়ী বচন না বেরোয়। তারপরে আজকে বাবা বললেন যে তোমাকে বারবার নিজেকে আত্মা ভাবতে হবে। যত তুমি আত্মা ভাবার প্র্যাকটিস করবে তত তুমি কারো শরীর দেখবে না, তারও আত্মাকে দেখবে। আর যখন আত্মা আত্মাকে দেখবে তখন দেহভান থাকবে না। আর যখন দেহভান থাকবে না তখন তোমার মধ্যে কারো প্রতি কোনো রাগ হিংসা অভিমান আসবে না, তুমি কারো অবগুণ দেখবে না। তো যখনই আমরা অবগুণ দেখি তখনই রাগ আসে, তখনই মুখ থেকে কটু কথা বলি। কিন্তু যদি আমরা আত্মাকে দেখব তখন কোনো তার অবগুণ দেখা যাবে না, আত্মার গুণ দেখতে পারবো আমরা। তো বাবা বলছেন যে আমার এইটুকু শ্রীমতকে তুমি পালন করতে পারছো না, আমি এইটুকুই তো বলছি যে নিজেকে আত্মা ভেবে তুমি আমাকে স্মরণ করো, এটাই হচ্ছে আমার মূল শ্রীমত। তারপরে আজকে ব্রহ্মা বাবা বলছেন যে আমার দ্বারা তুমি কোনো বর্ষা পাচ্ছ না বা আমাকে স্মরণ করে তোমার কোনো বিকর্ম বিনাশও হবে না, কারণ আমি তো নিজেই শিব বাবাকে স্মরণ করছি, আমি নিজেই তোমার মতন শিব বাবার এই পড়াই পড়ছি আমি। তো তোমার দুটো বাবা, যেমন একটা লৌকিক পিতার সম্পত্তি তুমি পাও আর একটা হচ্ছে পারলৌকিক শিব বাবার সম্পত্তির তুমি বর্ষা পাবে। কিন্তু আমার কাছে তো কোনো ব্যক্তিগত বর্ষা নেই যেটা আমি তোমাকে দেব, তো শিব বাবাকেই তোমাকে স্মরণ করতে হবে। তারপরে আজকে বাবা বললেন যে সত্যযুগ আর ত্রেতা এই দুটো যুগে তোমরা সব দিক থেকে সুখী ছিলে, কোনো রকম রোগ জ্বালা যন্ত্রণা কাল এসব কিছুই তোমার জীবনে আসবে না এবং তোমরা সব দিক থেকে সুখী থাকবে, এত সুখী যে কোনো রকম খাদ্য সামগ্রীরও অভাব থাকবে না। এখন তোমাদের কত চিন্তা করতে হচ্ছে যে সব কিছুর দাম বেড়ে যাচ্ছে, খাদ্য সামগ্রী ঠিক মতন পাওয়া যায় না, কিন্তু সত্যযুগে তোমাদের সবক্ষণই ভরপুর থাকবে, তোমরা এত সুখে থাকবে, চারিদিক থেকে তোমাদের সুখের ভান্ডারা ভরপুর থাকবে। তারপরে বাবা বলছেন যে দাপর কলিতে তোমরাই আবার পূজারি হয়ে গেলে আর তোমরা বিভিন্ন দেবী দেবতাকে পুজো করতে লাগলে। সবার আগে শিব বাবারই পুজো শুরু হয়, তারপরে রাধে কৃষ্ণ লক্ষ্মী নারায়ণ রাম সীতা এগুলোকে পুজো করতে লাগছো। তারপরে আজকে বাবা বললেন যে কৃষ্ণের দুরকম মন্দির আছে, এক হচ্ছে জগন্নাথে, সেখানেও কালো দেখানো হয়েছে কৃষ্ণকে, আর একটা হচ্ছে শ্রীনাথ দ্বারা, সেখানেও কালো, কিন্তু শ্রীনাথে ঘিয়ের বিভিন্ন রকম পকওয়ান তৈরি হয় এবং ভোগ তৈরি হয়, আর জগন্নাথে শুধু চাল ভাত তৈরি হয়। তো যে সত্যযুগের মালিক ছিল কৃষ্ণ বৈকুণ্ঠনাথ, যেখানে দুধ ঘিয়ের নদী বইতো, সে এখন কলিযুগে কিভাবে সাধারণ হয়ে গেছে তারই এটা ইয়াদগার, যে একদম মালামাল থেকে অতি সাধারণ অবস্থায় পৌঁছে গেছে। তো বাবা বলছেন যে সত্যযুগে বিষ্ণু ছিল সেই সঙ্গম যুগে এখন ব্রহ্মা হয়েছেন। তারপরে বাবা আবার বলছেন যে তোমরা বারবার নিজেকে আত্মা ভাবো এবং কোনো রকম তোমরা বিকর্ম করো না। কাম হচ্ছে মহাশত্রু, এটাকে জিতলেই তোমরা জগৎ জিত হতে পারবে। তো এখন তোমরা বাবার জন্য কি গান করো যে বাবা তোমাকে পেয়ে আমরা সব কিছু পেয়ে গেছি। তো বাবা আজকে একটা বিশেষ কথা বলেছেন যে তোমাদের এই ঈশ্বরীয় জীবনে ব্রাহ্মণ জীবনে অনেক বাধা বিঘ্ন আসে, যেহেতু এখানে পবিত্রতার নিয়ম আছে। অন্য কোনো সৎসঙ্গে অন্য কোনো সংস্থা এটা বলা হয় না যে সংসারে থেকে স্বামী স্ত্রী পবিত্র থাকো, এই নিয়ম এখানেই আছে। বাবা শুদ্ধ প্রবৃত্তি মার্গ স্থাপন করছেন, এই জন্যই বাবা বলছেন যে গৃহস্থ জীবনের থেকে তোমরা কাঁটা থেকে ফুল হও, পদ্ম ফুলের মতন জীবন যাপন করো। এটাই সবাই মেনে নিতে পারে না, তখন নানান রকম বাধা দেয়। তো বাবা বলছেন তোমরা ভয় পাবে না, সত্যের নৌকা হিলবে দুলবে কিন্তু ডুববে না। তো এরকম বাবা আজকে আমাদেরকে খুব সাহস দিয়েছেন যে সত্যের অন্তিম বিজয় হবেই, এই জন্য তোমরা নির্বিঘ্ন হয়ে তোমরা পুরুষার্থ করতে থাকো। আসুন এবার আমরা পুরো মুরলি বিস্তারিতভাবে শুনব।
मीठे बच्चे, तुम्हें मनसा वाचा कर्मणा बहुत बहुत खुशी में रहना है, सबको खुश करना है, किसी को भी दुख नहीं देना है। বাবা বলছেন যে তোমাকে মন বচন কর্ম দ্বারা খুব খুশিতে থাকতে হবে এবং সবাইকে খুশি দিতে হবে, কাউকে দুঃখ দিও না। আজকের প্রশ্ন হচ্ছে डबल अहिंसक बनने वाले बच्चों को कौन सा ध्यान रखना है। বাবা প্রশ্ন করছেন যে যারা ডবল অহিংসক হবে দেবী দেবতা সেই বাচ্চাদেরকে কি অ্যাটেনশন রাখতে হবে। तो बाबा उत्तरे बोलছেন 1 नंबर, ध्यान रखना है कि ऐसी कोई वाचा मुख से न निकले जिससे किसी को भी दुख हो, क्योंकि वाचा से दुख देना भी हिंसा है। बाबा বলছেন যে খুব অ্যাটেনশন রাখতে হবে যে এমন কোনো শব্দ মুখ থেকে না বেরোয় যাতে কেউ দুঃখ পাক, এবং যদি আমার মুখের শব্দ থেকে কেউ দুঃখ পাচ্ছে তো এটাও এক ধরনের হিংসা। 2 नंबर, हम देवता बनने वाले हैं इसलिए चलन बहुत रॉयल हो। আমরা এখন দেবতা হতে যাচ্ছি তো আমাদের চলন খুবই রয়্যাল হওয়া দরকার। খান পান না বহুত উঁচা না নিচা হো, বলছে যে তোমাদের খাওয়া দাওয়া খুব বেশি হাইফাইও না এবং খুব অতি একদম নিম্ন স্তরেরও না, মিডিয়াম সাধারণ খাও। গীত হ্যাঁ নির্বল সে লড়াই বলবান কি, আমাদের এখন লড়াই মায়ার সঙ্গে হচ্ছে। ओम शांति। मीठे मीठे सिखी लदे बच्चों को बाप रोज रोज पहले समझाते हैं कि अपने को आत्मा समझ बैठो और बाप को याद करो। कहते हैं ना अटेंशन प्लीज, तो बाप कहते हैं एक तो अटेंशन दो बाप की तरफ। বাবা বলছেন যে আমি রোজ তোমাদেরকে বলছি যে নিজেকে আত্মা ভেবে তারপরে আমাকে স্মরণ করো, এই ব্যাপারে অ্যাটেনশন প্লিজ। বাবা বলছেন যে তুমি তোমার অ্যাটেনশন বাবার দিকে দাও। बाप कितना मीठा है, उनको कहा जाता है प्यार का सागर, ज्ञान का सागर, तो तुमको भी प्यारा बनना चाहिए। मनसा वाचा कर्मणा हर बात में तुमको खुशी रहनी चाहिए। বলছে যে সব সময় তোমাকে মন বচন কর্ম দ্বারা খুশিতে থাকতে হবে। कोई को भी दुख नहीं देना है, बाप भी किसी को दुखी नहीं करते हैं, बाप आए ही हैं सुखी करने, तुमको भी कोई प्रकार का किसी को दुख नहीं देना है। হ্যাঁ বাবা বলছে যে কোনো রকম কাউকে দুঃখ দিও না, कोई भी ऐसा कर्म नहीं करना चाहिए, मनसा में भी नहीं आना चाहिए, परंतु यह अवस्था पिछाड़ी में होगी। कुछ न कुछ कर्मेंद्रियों से भूल होती है, अपने को आत्मा समझेंगे, दूसरे को आत्मा भाई देखेंगे तो फिर किसी को दुख नहीं देंगे। বলছেন যখন নিজেকে তোমরা আত্মা ভাববে বা অন্যকে আত্মা ভাই রূপে দেখবে তখন তোমার মুখ থেকে কোনো দুঃখদায়ী শব্দ বেরোবে না বা কোনো दुखदायी कर्म হবে না। शरीर ही नहीं देखेंगे तो दुख कैसे देंगे, इसमें गुप्त मेहनत है, यह सारा बुद्धि का काम है। अभी तुम पारस बुद्धि बन रहे हो, तुम जब पारस बुद्धि थे तो तुमने बहुत सुख देखे। বলছেন যখন তোমরা পারস বুদ্ধি ছিলে সত্যযুগে তখন তোমরা খুব সুখ দেখেছো। तुम ही सुख धाम के मालिक थे ना, यह है दुख धाम, यह तो बहुत सिंपल है, वह शांति धाम है हमारा स्वीट होम। फिर वहाँ से पाठ बजाने आए हैं, दुख का पाठ बहुत समय बजाया है, अब सुख धाम में चलना है, इसलिए एक दो को भाई भाई समझना है। आत्मा आत्मा को दुख नहीं दे सकती, अपने को आत्मा समझ आत्मा से बात कर रहे हैं, आत्मा ही तख्त पर विराजमान है, यह भी शिव बाबा का रथ है ना। बच्चियां कहती हैं हम शिव बाबा के रथ को श्रृंगारते हैं, शिव बाबा के रथ को खिलाते हैं,
তো শিব বাবাই याद रहता है। যদি আমরা ব্রহ্মা বাবারও সেবা যদি করছি, ব্রহ্মা বাবাকে আমরা খাওয়া দিচ্ছি বা ব্রহ্মা বাবার সেবা করছি, তো কি মনে পড়বে যে যে শরীরে শিব বাবা আসছেন, তো শিব বাবার রথ হচ্ছে এটা, তো তার রথের আমরা সেবা করছি। तो वह तो है ही कल्याणकारी बाप। कहते हैं मैं 5 तत्वों का भी कल्याण करता हूँ। बाबा बोलছেন আমি पंचतत्वेরও कल्याण করছি। वहाँ कोई भी चीज़ कभी तकलीफ नहीं देती। यहाँ तो कभी तूफान, कभी ठंडी, कभी क्या होता रहता है। वहाँ तो सदैव बाहरी मौसम रहता है। दुख का नाम नहीं, वह है ही हेवन। तो बाप आए हैं तुमको हेवन का मालिक बनाने। ऊंच ते ऊंच भगवान है, ऊंच ते ऊंच बाप, ऊंच ते ऊंच सुप्रीम टीचर भी है, तो जरूर ऊंच ते ऊंच ही बनाएंगे ना। तुम यह लक्ष्मी नारायण थे ना, तो यह सब बातें भूल गए हो। यह बाप ही बैठ समझाते हैं। ऋषियों मुनियों आदि से पूछते थे, आप रचयिता और रचना को जानते हो, तो नेति नेति कह देते थे। বলছেন দাপর যুগে ঋষি মুনিরা তাদেরকে যদি জিজ্ঞেস করা হতো যে তোমরা কি রচয়িতাকে, ব্রহ্মাণ্ডের যে রচয়িতা ঈশ্বর পিতাকে বা উনি কখন সৃষ্টি রচনা করেছেন এই ভেদ কি তোমরা বলতে পারবে, তখন ওরা সত্যি স্বীকার করতো যে না আমরা জানি না, তো নেতি নেতি বলে দিত। तो जबकि उनके पास ही ज्ञान नहीं था, तो परंपरा कैसे चल सकता है। बाप कहते हैं यह ज्ञान मैं अभी ही देता हूँ। तुम्हारी सदगति हो गई, फिर ज्ञान की दरकार नहीं। दुर्गति होती ही नहीं। सत्युग को कहा जाता है सदगति, यहाँ है दुर्गति। परंतु यह भी किसी को पता नहीं है कि हम दुर्गति में हैं। बाप के लिए गाया जाता है लिबरेटर, गाइड, खिवैया। विषय सागर से सबकी नैया पार करते हैं। বাবার জন্য বলাই হয় লিবারেটর, গাইড আর খিওয়াইয়া। তো বাবা বলছে বিষয় সাগর থেকে আমি সকলের নৌকা পার করছি। उसको कहते हैं क्षीर सागर। विष्णु को क्षीर सागर में दिखाते हैं। तो यह सब है भक्ति मार्ग का गायन। बड़ा बड़ा तालाब है जिसमें विष्णु का बड़ा चित्र दिखाते हैं। तो बाप समझाते हैं तुमने ही सारे विश्व पर राज्य किया है, अनेक बार हार खाई और जीत पाई है। तो बाप कहते हैं काम महाशत्रु है, उन पर जीत पाने से तुम जगत जीत बनेंगे। বাবা বলছেন কাম মহাশত্রু আছে, তার উপরে জিত পেলেই তুমি জগৎ জিত হতে পারবে। तो खुशी से बनना चाहिए ना। भलग्रस्त व्यवहार में प्रवृत्ति मार्ग में रहो, परंतु कमल फूल समान पवित्र रहो। अभी तुम कांटों से फूल बन रहे हो। বলছে থাকো তোমরা নিজের সংসারে, কিন্তু প্রবৃত্তি মার্গে থেকে তোমরা পদ্ম ফুল সমান পবিত্র থাকো। এখন তোমাদেরকে कांटा থেকে ফুল হতে হবে। तो समझ में आता है यह फॉरेस्ट ऑफ थॉर्न्स है, कांटों का जंगल है। एक दो को कितना तंग करते हैं, मार देते हैं। तो बाप मीठे मीठे बच्चों को कहते हैं तुम सबकी अब वानप्रस्थ अवस्था है। বলছেন তোমাদের এখন वानप्रस्थ अवस्था। छोटे बड़े सबकी वानप्रस्थ अवस्था है। तुम वाणी से परे जाने के लिए पढ़ते हो ना। तुमको अभी सतगुरु मिला है, वह तो वानप्रस्थ में तुमको ले जाएंगे। यह है यूनिवर्सिटी, भगवानुवाच है ना। मैं तुमको राजयोग सिखलाकर राजाओं का राजा बनाता हूँ। जो पूज्य राजाएं थे वही फिर पुजारी राजाएं बनते हैं। तो बाप कहते बच्चे अच्छी रीति पुरुषार्थ करो, दैवी गुण धारण करो, भल खाओ पियो, শ্রীনাথ দ্বারে মে যাও। বাবা বলছে ঠিক আছে ভালো খাও দাও, তোমরা ঘুরতে যাও, বেড়াতে যাও, শ্রীনাথ দাঁড়াতে যাও। वहाँ घी के माल ढेर मिलते हैं।
এটা উদয়পুরের পাশে মন্দির আছে কৃষ্ণের, শ্রীনাথ দ্বারা খুবই বড় তীর্থস্থান। তো সেখানে একটা কুয়োতে ঘি ভরা থাকে, আর যা কিছু সেখানে ভোগ হয় সব পুরো খাঁटी ঘিয়ের ভোগ হয়। तो वहाँ घी के माल ढेर मिलते हैं, घी के कुएं ही बने हुए हैं, खाते फिर कौन है? पुजारी। तो श्रीनाथ और जगन्नाथ दोनों को काला बनाया है। বলছে শ্রীনাথের মন্দিরে কৃষ্ণকে কালো দেখানো হয়েছে, বা জগন্নাথ পুরীতেও কৃষ্ণকে কালো দেখানো হয়েছে। तो जगन्नाथ के मंदिर में भी देवताओं के गंदे चित्र हैं। वहाँ चावल का हंडा बनाते हैं, वह पक जाने से 4 भाग हो जाते हैं। सिर्फ चावल का ही भोग लगता है, क्योंकि अभी साधारण है ना। तो इस तरफ गरीब और उस तरफ साहूकार। तो বলছেন যে পুরীতে, উড়িষ্যাতে যে পুরী আছে, তো সেখানে চালেরই ভোগ হয়। তো বলছে সাধারণভাবে দেখানো হচ্ছে ভোগটা। আর শ্রীনাথ দ্বারাতে অনেক রকম 56 রকম ঘিয়ের ভোগ হয় কৃষ্ণের জন্যে। তো যে কৃষ্ণ সত্যযুগে এত ধন মালের মালিক ছিল, সেই এখন সাধারণ হয়ে গেছে। তো এটা বাবা বলছে এটা यादगार। तो अभी तो देखो कितने गरीब हैं, खाने पीने को कुछ नहीं मिलता है। सतयुग में तो सब कुछ है। तो बाप आत्माओं को बैठ समझाते हैं, शिव बाबा बहुत मीठा है, वह तो है निराकार। प्यार आत्मा को किया जाता है, आत्मा को ही बुलाया जाता है। शरीर तो जल गया, उनकी आत्मा को बुलाते हैं, ज्योति जगाते हैं। बाबा বলছে যে কোনো আত্মাকে ডাকা হয় প্ল্যানচেট করে, যেহেতু শরীর তো পুড়ে গেছে তো আত্মাকে ডাকা হয়। इससे सिद्ध है कि आत्मा को अंधियारा होता है। বলছেন যখন কোনো আত্মাকে ডাকা হয় তাহলে প্রদীপ জ্বালানো হয়, তার মানে এটা প্রত্যক্ষ হচ্ছে যে আত্মা অজ্ঞানতার অন্ধকারে আছে, তাই আত্মার জন্য প্রদীপ জ্বালানো হয়। आत्मा है ही शरीर रहित, तो फिर अंधियारे की बात कैसे हो सकती है? वहाँ यह बातें होती नहीं। বলছে সত্যযুগে কেউ মারা গেলে 12 দিন পর্যন্ত তার স্মৃতিতে প্রদীপ জ্বালানো থাকবে, এসব সত্যযুগে হয় না, এসব মানে ক্রিয়াকর্ম ওখানে হয় না। তো এসব ভক্তি মার্গে হয়, যেহেতু এখানে আত্মা দুঃখী অবস্থায় শরীর ছাড়ে, তো আত্মার শান্তির জন্য এত ক্রিয়াকর্ম করতে হয়। সত্যযুগে এসব প্রয়োজন হয় না, কেন আত্মা কোনো হিসাব কিতাব থাকে না, কোনো দুঃখের ভোগ না থাকে না, আত্মা কোনো রকম যন্ত্রণা কষ্ট পেয়ে শরীর ছাড়ে না। तो बाप कितना अच्छी रीति समझाते हैं, ज्ञान बहुत मीठा है, इसमें आँखें खोलकर सुनना होता है। বলছে বাবার এত মিষ্টি জ্ঞান, চোখ খুলে শোনো তোমরা। बाप को तो देखेंगे ना, तुम जानते हो शिव बाबा यहाँ विराजमान है, तो आँखें खोलकर बैठना चाहिए ना। तो बेहद के बाप को देखना चाहिए ना। आगे बच्चियाँ बाबा को देखने से ही ध्यान में चली जाती थीं, आपस में भी बैठे बैठे ध्यान में चले जाते थे, आँखें बंद और दौड़ती रहती थी। कमाल तो थी ना। बाबा বলছেন যে শুরুতে যখন ব্রহ্মা বাবার শরীরে শিব বাবা আসতেন, তখন ব্রহ্মা বাবার দৃষ্টিতে এত শক্তি ছিল, এত জাদু, যে বাবা যাকেই দৃষ্টি দিতেন তো সে ট্রান্সে চলে যেত, বা সত্যযুগে চলে যেত, बैकुंठের সাক্ষাৎকার করত। आप समझाते रहते हैं, एक दो को देखते हो तो आत्मा समझो। आत्मा भाई से बात करते हैं, भाई को समझाते हैं, तुम बेहद के बाप की राय नहीं मानेंगे। বা বলছেন এত বড় বেহদের বাবা তোমাকে শ্রীমত দিচ্ছে, তো তার কথা তোমরা মানবে না। तुम यह अंतिम जन्म पवित्र बनेंगे तो पवित्र दुनिया के मालिक बनेंगे। बाबा बहुतों को समझाते हैं, कोई तो फट से कह देते हैं बाबा हम जरूर पवित्र बनेंगे। पवित्र रहना तो अच्छा है, कुमारी पवित्र है तो सब उनको माथा टेकते हैं, शादी करती है तो पुजारी बन पड़ती है, सबको माथा टेकना पड़ता है। तो प्योरिटी अच्छी है ना, प्योरिटी है तो पीस प्रॉस्पेरिटी है। तो सारा मदार पवित्रता पर है, बुलाते भी है ना हे पतित पावन आओ। पावन दुनिया में रावण होता नहीं,
বাবা বলছেন যেখানে পবিত্রতা থাকবে সেখানেই সুখ শান্তি থাকবে, পবিত্রতা নেই তো সুখ শান্তি নেই। वह है ही राम राज्य, सब खीर खंड रहते हैं, धर्म का राज्य है, फिर रावण कहाँ से आया। रामायण आदि कितना प्रेम से बैठ सुनाते हैं, यह सब है भक्ति। तो बच्चियाँ साक्षात्कार में डांस करने लग पड़ती हैं। सच की बेड़ी का तो गायन है, हिलेगी लेकिन डूबेगी नहीं। বা বলছেন সত্যের নৌকা হিলবে দুলবে কিন্তু ডুববে না, এটা তো গায়নই আছে, এটা তো বাবা বলছেন এটাই অটল সত্য। और कोई सत्संग में जाने की मना नहीं करते, यहाँ कितना रोकते हैं। বলছে অন্য কোনো সৎসঙ্গে যাওয়ার বারণ নেই, কিন্তু এখানে এই জন্যে আসতে দেয় না আত্মীয় স্বজন বা বাড়ির লোকেরা, যে খুব কড়া নিয়ম আছে, পবিত্র থাকতে হবে, শুদ্ধ খান পান করতে হবে। तो बाप तुमको ज्ञान देते हैं, तुम बनते हो बीके, ब्राह्मण तो जरूर बनना है। बाप है ही स्वर्ग की स्थापना करने वाला, तो जरूर हम भी स्वर्ग के मालिक होने चाहिए। हम यहाँ नरक में क्यों पड़े हैं, अभी समझ में आता है कि आगे हम भी पुजारी थे, अभी फिर पूज्य बनते हैं 21 जन्मों के लिए। 63 जन्म पुजारी बने, अभी हम पूज्य स्वर्ग के मालिक बनेंगे। বা বলছেন সত্যযুগে 8 বার জন্ম, ত্রেতাতে 12, দাপরে 21, কলিতে 42 আর সঙ্গম যুগে 1 জন্ম, এরকম টোটাল আমাদের 84 জন্ম হয়েছে। তো দাপর যুগ থেকে আমরা ভক্তি করে আসছি, তার মানে দাপর যুগ থেকে আমরা পূজ্য থেকে পূজারি হয়ে গেলাম। তো 63 জন্ম আমরা পূজারি ছিলাম, দাপর যুগের 21 জন্ম আর কলিযুগের 42, মোট আমাদের 63 জন্ম। তো यह है नर से नारायण बनने की नॉलेज। 63 জন্ম মানে দাপরের থেকে কলিযুগ পর্যন্ত, এটা হচ্ছে ভক্তি মার্গের পূজারি জন্ম। আর ওইদিকে ছিল সত্যযুগ ত্রেতাতে, সত্যযুগে 8 জন্ম আর ত্রেতাতে 12 আর সঙ্গম যুগের 1, এটা হচ্ছে 21 জন্ম আমরা বাবার বর্ষা পাচ্ছি এবং পূজ্য হচ্ছি। तो भगवान उवाच, मैं तुमको राजाओं का राजा बनाता हूँ। पतित राजाएं पावन राजाओं को नमन बंदन करते हैं, हर एक महाराजा के महलों में मंदिर जरूर होगा। বলছেন প্রত্যেক মহারাজার মানে মহলে মন্দির থাকবেই। वह भी राधे कृष्ण का व लक्ष्मी नारायण का या राम सीता का। বলছে যারা হয়ে আসছে सर्वप्रथम राधा कृष्ण, तारपरे लक्ष्मी नारायण, तारपरे राम सीता। आजकल तो गणेश हनुमान आदि के भी मंदिर बनाते रहते हैं। तो भक्ति मार्ग में कितनी अंधश्रद्धा है, अभी तुम समझते हो बरोबर हमने राजाई की, फिर वाम मार्ग में गिरते हैं। अब बाप समझाते हैं तुम्हारा यह अंतिम जन्म है। मीठे मीठे बच्चे, पहले तुम स्वर्ग में थे, फिर उतरते उतरते पट आकर पड़े हो। तुम कहेंगे हम बहुत ऊंच थे, फिर बाप हमको ऊंच चढ़ाते हैं। हम हर 5000 वर्ष बाद पढ़ते ही आते हैं, इसको कहा जाता है वर्ल्ड की हिस्ट्री ज्योग्राफी रिपीट। तो बाबा कहते मैं तुम बच्चों को विश्व का मालिक बनाता हूँ, सारे विश्व पर तुम्हारा राज्य होगा। गीत में भी है ना बाबा, आप ऐसा राज्य देते हो जो कोई छीन न सके। তো হ্যাঁ, আমরা বাবার জন্য একটা গান করি না, যে তোমাকে পেয়ে বাবা আমরা সব কিছু পেয়ে গেলাম, জমি आसमान सब কিছু পেয়ে গেলাম। तो अभी तो कितनी पार्टीशन है, पानी के ऊपर ज़मीन के ऊपर झगड़ा चलता रहता है, अपने अपने प्रांत की संभाल करते रहते हैं, न करें छोकरे लोग पत्थर मारने लग पड़े। বা বলছে সবাই এখন নিজের নিজের দেশের পাহারা দিচ্ছে, নিজের নিজের দেশে সব বাউন্ডারি ওয়াল লাগিয়ে দিচ্ছে, যদি না করে তাহলে অন্য লোকেরা বা অন্য দেশের লোকেরা মানে ঢুকে যাবে বা হামলা করবে। वो लोग समझते हैं यह नवजवान पहलवान बन भारत की रक्षा करेंगे, सो पहलवानी अभी दिखलाते रहते हैं। दुनिया की हालत देखो कैसी है। বলছে যতই পাহারা দিচ্ছে, যতই কাঁটার মানে যে বাউন্ডারি ওয়াল করেছে, কিন্তু
দুনিয়ার অবস্থা তো দিনদিন খারাপ হতেই থাকবে, শত্রুতা বাড়তেই থাকবে এবং विश्वयुद्ध तो হবে, এটাকে কেউ আটকাতে পারবে না। तो बाप कहते हैं यह है ही आसुरी संप्रदाय, तुम अभी दैवी संप्रदाय बन रहे हो। देवताओं और असुरों की फिर लड़ाई कैसे होगी? तुम तो डबल अहिंसक बनते हो, वह है डबल अहिंसक। सत्ययुगे देवी देवतारा हबे डबल अहिंसक। तो देवी देवताओं को डबल अहिंसक कहा जाता है। अहिंसा परमो देवी देवता धर्म कहा जाता है। बाबा ने समझाया है किसी को वाचा से दुख देना भी हिंसा है। तुम देवता बनते हो तो हर बात में रॉयल्टी होनी चाहिए, खान पान आदि न बहुत ऊंचा न बहुत हल्का। বলছে তোমাদের সব ব্যাপারে যেন সভ্যতা থাকে, তো খুব রিচ খাওয়া খাও না, রাজস্বিক খাওয়া খাও না, এবং খুব একদম সাধারণ সেটাও না। বা বলছে সুন্দর করে ডাল ভাত শাক সবজি রান্না করো, বাবাকে ভোগ লাগাও, सिंपल। एक रस राजाओं आदि का बोलना बहुत कम होता है, प्रजा का भी राजा में बहुत प्यार रहता है। বলছে রাজা কেউ কেউ থাকে যে খুব কম কথা বলে, খুব গাম্ভীর্যতাতে থাকে, প্রজারাও রাজাকে খুব ভালোবাসে। यहाँ तो देखो क्या लगा पड़ा है, कितने आंदोलन हैं। बाप कहते हैं जब ऐसी हालत हो जाती है तब मैं आकर विश्व में शांति करता हूँ। गवर्नमेंट चाहती है सब मिलकर एक हो जाएं। भल सब ब्रदर्स हैं, परंतु यह तो खेल है ना। বাবা বলছেন যে মানুষ চাইছে বা এখন বিশ্বে যারা জ্ঞানী গুণীজন আছে তারা চাইছে যে সারা বিশ্ব যেন এক হয়ে যায়। তো যেহেতু আত্মার যে ভাই ভাইয়ের যে ভালোবাসা জাগে, কিন্তু বাবা বলছে যে এটা তো হবেই, যে বিশ্বযুদ্ধ তো হবেই। बाप कहते हैं बच्चों को तुम कोई फिक्र नहीं करो, अनाज की अभी तकलीफ है, वहाँ तो अनाज इतना हो जाएगा, बिगर पैसे जितना चाहे उतना मिलता रहेगा। বাবা বলছেন যে তোমরা এখন খাদ্য সামগ্রী নিয়ে চিন্তা করছো, অনেক দাম বেড়ে যাচ্ছে, সব আগে তো বস্তা বস্তা আসতো, এখন তো ছোটো ছোটো প্যাকেটে আসছে। তো বাবা বলছেন সত্যযুগে আবার সমস্ত মানে খাদ্য সামগ্রীর যে গোডাউন আবার ভরে যাবে, সব খনি ভরে যাবে, কোনো অভাব থাকবে না। तो अभी वह देवी राजधानी स्थापन कर रहे हैं, हम हेल्थ को भी ऐसा बना देते हैं जो कभी कोई रोग होवे ही नहीं। বলছে যে সত্যযুগে তোমাদের শারীরিক সুস্থতা এত সুন্দর হবে যে কোনো রোগ শোক থাকবে না, একদম গ্যারেন্টি আছে। তো বাবা 21 জন্মের জন্য আমাদেরকে हेल्थ वेल्थ हैप्पीनेस दिच्छेन। कैरेक्टर भी हम इन देवताओं जैसा बनाते हैं, तो जैसा जैसा मिनिस्टर हो ऐसा उनको समझा सकते हो, युक्ति से समझाना चाहिए। ओपिनियन भी बहुत अच्छा लिखते हैं, परंतु अरे तुम भी तो समझो ना। तो कहते हैं फुर्सत नहीं, तुम बड़े लोग कुछ आवाज़ करेंगे तो गरीबों का भी भला होगा। বা বলছে যদি কোনো ভিআইপি একটু ভালো কিছু মানে বাবার জ্ঞানের কথা যদি বলে দেয় তাহলে অনেক গরিবরাও মেনে নেবে এই জ্ঞানটাকে। তো বাপ समझाते हैं अभी सबके सिर पर काल खड़ा है, आज कल करते करते काल खा जाएगा। বাবা বহুদিন থেকে এটা মুরলিতে বলছেন যে সবার মাথায় মৃত্যু ঘুরছে। তো আগে আমরা বুঝতাম না যে কি করে বাবাই কথা বলছে যে সবার মাথার উপরে মৃত্যু ঘুরছে। এখন আমরা জানছি যে একজনের করোনা হয়েছে আর একজনকে টাচ করলেই তো সে মৃত্যুর দিকে চলে যাচ্ছে। তো এইভাবে মৃত্যু কত আমাদের মাথার উপরে ঘুরছে, তাও মানুষ এখনও বাবার এই জ্ঞান বুঝছে না, পুরো কুম্ভকর্ণের মতন অজ্ঞান নিদ্রায় ঘুমাচ্ছে। तो तुम कुंभकर्ण मिसल बन रहे हो, बच्चों को समझाने में बहुत मज़ा भी आता है। बाबा ने ही यह चित्र आदि बनवाए हैं, दादा को थोड़े ही यह ज्ञान था। तुमको वर्षा लौकिक और पारलौकिक बाप से मिलता है, अलौकिक बाप से वर्षा नहीं मिलता, यह तो दलाल है, इनका वर्षा नहीं है। বাবা বলছেন যে তোমরা শিব বাবা থেকে বর্ষা পাচ্ছ, ব্রহ্মা বাবা থেকে বর্ষা পাচ্ছ না,
কেন ব্রহ্মা বাবা তো নিজেই শিব বাবা থেকে বর্ষা নিচ্ছেন। তো প্রজাপিতা ব্রহ্মা को याद नहीं करना है, বলছে ব্রহ্মাকে স্মরণ করলে তোমার বিকর্ম বিনাশ হবে না। কেন ব্রহ্মা বাবাও শিব বাবাকে স্মরণ করে पूज्य देव आत्मा হচ্ছেন। मेरे से तो तुमको कुछ भी नहीं मिलता है, मैं भी पढ़ता हूँ। এটা ব্রহ্মা বাবা বলছেন যে আমার দ্বারা তুমি কিচ্ছু পাবে না, আমিও তো একটা স্টুডেন্ট তোমার মতন, আমিও বাবার এই পড়াই পড়ছি। वर्षा है ही एक हद का, दूसरा बेहद के बाप का। বাবা বলছেন এক হচ্ছে তোমার লৌকিক পিতার সম্পত্তি আর এক হচ্ছে শিব বাবার সম্পত্তি, আমার কোনো সম্পত্তি নেই যে আমি তোমাকে দেব। এটা ব্রহ্মা বাবা বলছেন। तो प्रजापिता ब्रह्मा क्या वर्षा देंगे? बाप कहते हैं माम एकम याद करो, यह तो रथ है ना, रथ को तो याद नहीं करना है ना, ऊंच ते ऊंच भगवान कहा जाता है। तो बाप आत्माओं को बैठ समझाते हैं, आत्मा ही सब कुछ करती है ना, एक खाल छोड़ दूसरी लेती है। तो जैसे सर्प का मिसाल है, भ्रमरिया भी तुम हो, ज्ञान की भूं भूं करो, বলছে জ্ঞানের ভূঁ ভূঁ করো। ज्ञान सुनाते सुनाते तुम किसी को भी विश्व का मालिक बना सकते हो। बाप जो तुम्हें विश्व का मालिक बनाते हैं, ऐसे बाप को क्यों नहीं याद करेंगे? तो अब बाप आया हुआ है तो वर्षा क्यों नहीं लेना चाहिए? ऐसे क्यों कहते कि फुर्सत नहीं मिलती? अच्छे अच्छे बच्चे तो सेकंड में समझ जाते हैं। बाबा ने समझाया है, मनुष्य लक्ष्मी की पूजा करते हैं। अब लक्ष्मी से क्या मिलता है और अम्बा से क्या मिलता है? लक्ष्मी तो है स्वर्ग की देवी, उनसे पैसे की भीख मांगते हैं। अम्बा तो विश्व का मालिक बनाती है। বাবা বলছেন যে মানুষ লক্ষ্মীরও পুজো করে আবার জগদম্বারও পুজো করে। তো লক্ষ্মী তো হচ্ছে সত্যযুগের দেবী, তো সত্যযুগ থেকে থোড়েই আসবে আমাদেরকে এখন কলিযুগে টাকা দিতে। তো বাবা বলছেন আসল দেবী হচ্ছে জগদম্বা, যে সকলের মনোবাসনা পূর্ণ করছে, অর্থাৎ জগদ্ধাত্রী বা দুর্গা। তো বাবা বলছেন যে সেটা হচ্ছে আমাদের মম্মা। ওনার যোগ জ্ঞান তপস্যা দ্বারা উনি সকল আত্মাকে एकदम सदगति করছেন। तो सब कामनाएं पूरी कर देती है, श्रीमत द्वारा सब कामनाएं पूरी हो जाती हैं। अच्छा मीठे मीठे सिखी लदे बच्चों प्रति माता पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते। हम रूहानी बच्चों के रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के सीधे रास्ते। शुक्रिया बाबा शुक्रिया। आज के धारणार मुख्य सार 1 नंबर पॉइंट, इन कर्मेंद्रियों से कोई भूल न हो, इसके लिए मैं आत्मा हूँ, यह स्मृति पक्की करनी है। বা বলছেন যে এই কর্মেন্দ্রিয় দ্বারা কোনো ভুল না হয় তার জন্যে বারবার নিজেকে ভাবো আমি আত্মা। शरीर को नहीं देखना है, एक बाप की तरफ अटेंशन देना है। বলছে কারো দেহকে দেখো না, এক বাবার দিকে পুরো अटेंशन দাও। 2 नंबर पॉइंट, अभी वानप्रस्थ अवस्था है, इसलिए वाणी से परे जाने का पुरुषार्थ करना है। বলছে এখন তোমাদের वानप्रस्थ अवस्था চলছে, তাই খুব সাইলেন্সে থাকো সারা দিন, वाणी থেকে डिटैच হয়ে যাও। पवित्र जरूर बनना है, बुद्धि में रहे, सच की नैया हिलेगी डूबेगी नहीं। বলছে সবসময় বুদ্ধিতে রাখো, সত্যের নৌকা হিলবে দুলবে কিন্তু ডুববে নয়। इसलिए विघ्नों से घबराना नहीं है, যেন বলছে বিঘ্ন থেকে ঘাবড়িও না। আজকের বরদান, अहम और बहम को समाप्त कर रहम दिल बनने वाले विश्व कल्याणकारी भव। বলছে অহম আর বহম মানে অহংকার আর কারো প্রতি কোনো রকম ডাউট বা কোনো সন্দেহ, এটাকে সমাপ্ত করে সকলের প্রতি রহম দিল হয় এবং বিশ্ব কল্যাণকারী হও। कैसी भी अवगुण वाली, कड़े संस्कार वाली, कम बुद्धि वाली,
सदा ग्लानि करने वाली आत्मा हो, लेकिन जो रहम दिल विश्व कल्याणकारी बच्चे हैं वे सर्व आत्माओं के प्रति लव फूल के साथ लव फुल होंगे। বলছে যতই সে অবগুণধারী বা কড়া সংস্কারওয়ালি বা মানে বুদ্ধি কম আছে বা সবসময় গ্লানি করতে থাকে, এরকম আত্মার সঙ্গেও যারা বিশ্ব কল্যাণকারী আত্মা তারা তাদেরকেও ভালোবাসবে, তাদের প্রতিও लवफुल থাকবে। कभी इस बहम में नहीं आएंगे कि यह तो कभी बदल ही नहीं सकते। বলছে তারা কখনো এই ডাউট করবে না যে এরা কখনো আর চেঞ্জ হবে না। यह तो है ही ऐसे या यह कुछ नहीं कर सकते, मैं ही सब कुछ हूँ, यह कुछ नहीं है। इस प्रकार का अहम और बहम छोड़ कमजोरियों व बुराइयों को जानते हुए भी क्षमा करने वाले रहम दिल बच्चे ही विश्व कल्याण की सेवा में सफल होते हैं। বাবা বলছেন যে তাদের মধ্যেও আশা রাখতে হবে যে এরকম আত্মাও পরিবর্তন হয়ে যাবে। তো যখন তাদের কমি কমজোরি অবগুণকে দেখেও যদি তাদের প্রতি ক্ষমা ভাব বা রহম ভাব থাকবে তবেই আমরা বিশ্ব কল্যাণকারী হতে পারব। আজকের স্লোগান, जहाँ ब्राह्मणों के तन मन धन का सहयोग है वहाँ सफलता साथ है। বলছেন যেখানে ব্রাহ্মণদের তন মন ধনের সব রকম সহযোগিতা আসছে সেখানে সফলতা থাকবেই। আজকে সদ্গুরুবার, আজ আমরা সদ্গুরু বাবাকে ভোগ লাগাবো। আমরা জানি যে বাবা হচ্ছেন প্রকৃতির মালিক, পুরো ব্রহ্মাণ্ডের মালিক, প্রকৃতিপতি। তো এই প্রকৃতির যে অন্ন কণা দানা যখন আমরা বাবাকে খুব শুদ্ধভাবে পবিত্রভাবে রান্না করে বাবাকে ভোগ স্বীকার করি তো ডাইরেক্ট ব্রহ্মাণ্ডের মালিক বাবা এবং আদিদেব ব্রহ্মা যিনি যজ্ঞ পিতা তারা স্বীকার করছেন। তাতে প্রকৃতিও শুদ্ধ হচ্ছে, প্রকৃতির কণা দানা সফল হচ্ছে, সার্থক হচ্ছে। আবার 5000 বছরের জন্যে প্রকৃতি আবার চার্জ হয়ে যাচ্ছে। তো আজকের এই ভোগের দ্বারা আমাদের সমস্ত রকম কর্মভোগনাও দূর হবে। তো আজ আমরা বাবাকে খুব ভালো করে ভোগ লাগাবো এবং এই ভোগ সবাইকে আমরা খাওয়াবো। ওম শান্তি।